အားလုံးပဲမင်္ဂလာပါကျွန်တော်ရဲ့ ND Suu Channel ရနေရကြိုဆိုပါတယ် Viewing မစတဲ့ငယ်မှာကျွန်တော်ရဲ့ Channel လေးကိုကောင်လေးကို Subscribe လေးတစ်ချက်လောက်နှိပ်ပြီးတွားပေးကြပါလို့တောင်းဆိုပါတယ် Subscribe လေးနှိပ်ပြီးတော့ကျွန်တော်တင်တဲ့ Video တစ်တွေတိုင်းကိုနီးပညာတွေတိုင်းကိုတကယ်ချင်းတို့ကျွန်တော်တင်တိုင်းအချက်ပြအောင်သိအောင်လို့လေ့လာလို့ရအောင်ဒီဘီနာခေါင်းလောင်းလေးကိုတစ်ချက်နှိပ်ပါပါတို့လေးနှိပ်လိုက်ပါပြီးသွားရင်တော့ကျွန်တော်တင်တဲ့ဗီဒီယိုတွေကိုကြိုက်နှစ်တက်တယ်ဆိုရင်တော့ like share subscribe တွေလည်းလုပ်ပေးလို့ရပါတယ်အားလုံးပဲမင်္ဂလာပါကျွန်တော်အခုပြောပြပြမှာတော့မိမိရဲ့ Facebook မှာဘောမှာအလှဆင်နည်းလေးကိုကျွန်တော်အခုပြောပြမှာဖြစ်ပါတယ်မိမိရဲ့ Facebook ဘောကိုထားကြည့်ရလေးနဲ့ဒီဒီလိုမျိုးလေးတွေလာစင်တဲ့နည်းလေးကိုကျွန်တော်ပြောပြရမှာဖြစ်ပါတယ်ဒီလိုမျိုးပုံလေးပဲထည့်ရင်ထည့်လို့လည်းရပါတယ်ဒါမှမဟုတ်ရင်မိဘမိမိဘမိမိကြိုက်တဲ့စတိုင်မျိုးမျိုးကိုမိမိနှစ်တက်တဲ့ကြိုက်နှစ်တက်တဲ့စတိုင်ပုံစံမျိုးမျိုးကိုဒီနေရာလေးမှာထည့်သွင်းတဲ့နည်းလေးကိုကျွန်တော်ခုလုပ်ပြရမှာဖြစ်ပါတယ်အားဆိုရင်တော့ကျွန်တော်တို့တွေ software လေးတစ်ခုလိုပါတယ်အဲ software လေးကတော့ဒီ Google Play Store ကနေရော Google Play Store ကနေရောတောင်းမှဖြစ်ပါတယ် Google Play Store အစီအမပြင်းတဲ့သူတွေရှိရင်တော့ကျွန်တော်ရဲ့ဗီဒီယိုလေးအောက်မှာ software လေးကျွန်တော် download link လေးကိုကျွန်တော်ချထားပေးမှာဖြစ်ပါတယ် download link ရနေရောကျွန်တော်ရဲ့ဗီဒီယိုဒီအောက်က download link ရနေရော software ကို download အစီအမပြင်းတဲ့သူတွေရှိကြရင်လည်း comment မှာပြန်ပြီးတော့ပြန်တောင်းဆိုနိုင်ပါတယ်ကျွန်တော်အားလုံးအစီအမအောင်လို့ပြန်ရောလုပ်ပေးမှာဖြစ်ပါတယ်ဒီ Play Store ရှိနေတဲ့သူတွေကတော့ Play Store ထဲမှာ software လေးကိုဝင်ရော download ရမှာဖြစ်ပါတယ်။ကျွန်တော် Play Store ထဲဝင်နိုင်မယ်။ဒီကြံဒီဘာသာနေမှာကျွန်တော် software နာမည်လေးကိုရေးရချမယ်။အခုလိုမျိုးကျွန်တော်ရေးသလိုမျိုးလေးဒီလေးရေးရရှာလိုက်ပါဒီဘာသာနေမှာဒီမှာသူလုံးတဲ့ဖောက်တွေပုံစံတွေဒီဇိုင်းကနေဒီမှာ software တွေအများကြီးကြာလာပါဖြစ်ပါတယ်လူအများကြီးကြာလာရင်ကျွန်တော်ဒီလိုမျိုးအခုလိုမျိုး software လေးတွေ့ရင်ကျွန်တော်အဲဒီကောင်လေးချက်တောင်းလိုက်ပါပြရင်ဒီကောင်လေးနှဲ့ရော့ဒီမှာဒေါင်းလိုက်မယ်ဒီကောင်လေးကတော့ခဏလေးပါပဲ9 MB လေးပဲဖြစ်နေတဲ့အတွက်ကြောင့်ဒေါင်းရတယ်အဆင်ပြေပါတယ်ဖုန်းလည်းတိတ်ရမလေးပါဘူးဒါကသူက9 MB လေးပဲဒေါင်းရတဲ့အတွက်ကြောင့်ခဏလေးပဲဒေါင်းရမှာဖြစ်ပါတယ်ဟုတ်ကဲ့ဒီကနေ့တောင်းပြီးသွားရင်တော့ကျွန်တော်တို့တွေပြင်ပြန်ထွက်မယ်ပြန်ကျွန်တော်တို့တွေဆော့ဝဲထဲဝင်မယ်ကျွန်တော်တို့တွေဒီမိမိ Facebook ဝေါ်မှာအလားစင်မှုတွေကိုဒီဆော့ဝဲလေးတွေကိုကျွန်တော်တို့ဝင်မယ်ဒီမှာတော့ဒီနေရာရောက်လာမှဖြစ်ပါလေဝင်လို့ရှိရင်ဒါကတော့သူတို့ဆော့ဝဲထဲမှာအော်တိုဘာဗီတာလုပ်ပြီးသားပုံလေးတွေဖြစ်ပါတယ်။ဒီဟာလေးတွေကတော့မိမိကျန်းတဲ့တဲ့ပုံစံမျိုးမျိုးလုပ်လို့ရပါတယ်။ဒီအပေါ်မှာကျတော့ဖေဖို့ဖွင့်တဲ့အခါကျရင်နိုင်စတန်တွေကိုမျိုးမျိုးဂျပန်လိုလိုစလိုလိုအင်္ဂလိပ်စာကိုဂျပန်လိုလိုတခြားစလိုလိုပုံပြောင်းတဲ့ဟာလေးပါ။ဒီကောင်လေးထဲမှာဆိုရင်ဒီမှာနှဲ့ပြီးရောဝင်လိုက်မှဆိုရင်ပြီးကြရင်ဒီအပေါ်စာရနေမှာမိမိနာမည်ကိုရေးပါမိမိရေးရင်းတဲ့နာမည်ကိုကျွန်တော်ဆန်းရေးပြပါမယ်ကျွန်တော်ဒီလိုရေးလိုက်မှဆိုရင်ဒီမှာစာလေးကဒီလိုမျိုးလေးအလှလေးလုပ်ရတယ်ဒီမှာတင်းရနေရောဒီမှာ
นักเสกคนที่มาเอามาส่วนเนี่ยคุณนักเสกเนี่ยตัวมีอายุตัวปีได้มาเลยที่มาหนึ่งมันเนี่ยส่วนแต่ปงตัวมีตัวส่วนตัวมีมาดีส่วนตัวมีมาตัวมีดีปงดีอยู่ได้ช่วยเยอะปงตัวมีมีเปล่าเนี่ยมาเลยเดี๋ยวมีมีอะที่เขาที่เขาเรียกแจ้งเนี่ยได้ไว้ที่สาลีลูกชิ้นนะส่วนเนี่ยเฮ้ผมมาทำไอ้สาลีลูกชิ้นนะส่วนเนี่ยมาคบกันดีใช่ในยอชูรุยาบาร์เลยถ้าตัวเองตัวมีสาลียามาเขียวบาร์เลยแล้วกูจะกูจะนับยอดมาจาร์อ๋อผมมาล่าสิมูด้วยที่มาจาร์อปงนี่ดีตัวเล็กกว่าปงนี่ดีมีอายุเท่าพี่บาร์เลยที่กองนี้ไอ้กองนี้ยาร์อตัวเล็กกว่าปงนี่มีอายุเท่าพี่บาร์เลยดาราดีมามีมีจังเนี่ยตอนเนี่ยแต่สายเราคว้ากูเสียใจส่วนไหนมาเลยที่มาตัวเท่าไหร่มาเลยที่มาที่มาโตมาดีมาตัวมีอะไรรู้มั้ยสายเนี่ยที่มามีอะไรตัวเท่าไหร่มาเลยมีมีจังเนี่ยตอนเนี่ยปงทำอยู่มีมีดีกองนี้ดีเหนื่อยเยอะมาดีกองนี้จังเนี่ยส่วนที่มาส่วนเนี่ยแหละพอยาวพี่ก็พี่อยู่ยามมีมีจังเนี่ยตัดดูตอนนี้ส่วนรู้ยามมาเลยมาดีอ่ะเพราะว่ากองนี้ส่วนไหมตัวเต้บงนี่ดีเนี่ยส่งมาดูเทราบีบาร์เช่นว่าเลยมาตัดดูบงนี่ดีอยู่มีมีจันเนตันเนี่ยบงนั้นมีอยู่ดีที่ว่าดีดีช่วยเยอะใช่ไหมตัวมีอะไรเทราบีบาร์เลยมีจันเนตันตัดดูตัวใจเสียใจส่วนไหนมาเลยโอ้ยเจ้าหน้าเราไอ้อะไรดีบงมันสวยจ้าเราว่าวิจัยดีมาที่ชีวิตาปองเลยเดี๋ยวก็มีอยู่เยอะพอได้มาล่าเส้นไหนไหมใช่ไหมที่ก่อนพูดจะเอาไว้เป็นอะไรก่อนนี่อะไรตุ๊กปองนี่เชื่อได้ไหมนะไอชีวิตาปองเลยเดี๋ยวจะเอาจะล่าเส้นไหนไหมอยู่เยอะโอเคดีมาปัจจัยเขียนในมาที่ส่วนนี้ดีมาต้นหน้าปองนี้เนี่ยชูยอชูรุยาบาร์เลยมาปองนี้ดีมีอายุแบบเทราบีบาร์เลยใช่บาร์เลยที่ใช่ไหมที่ใช่ไหมตัวมีมาลีเทราส่งตรงนี้เทราบีบาร์เลยถ้าเรากูว่าสวยจะทำหรือเปล่าถ้าเรากูใส่ใจสวยมาส่วนนี้ตัวมีปองนี้ดีมีใส่ใจสวยรุยาบาร์เลยมาเส้นปงนี้ดีเอาที่มาว่าปงนี้เดียวดูเทราบีดาไปว่าเลยมันจะน้อยแล้วแต่ที่ปงนี้เนี่ยสร้างเราเปลี่ยนมาไปว่าเลยที่ปงนี้อยู่เช็ดเท่าไหร่ไหมพี่ใหญ่ที่มาก็มีส่วนนี้ก่อนนี้มาจะคุ้นจะน้อยไว้เปลี่ยนนะก่อนนี้สาลีปงมาไปว่าเลยไอ้สาลีที่เช็ดในเลยปะโอเคถ้าส่วนนี้ยาวไปพี่ใหญ่จะน้อยก่อนนี้ที่นกไฟนี่เท่าเช็ดตะแถมไหมที่พ่อมันนกไฟนี่เท่ามาเดี๋ยวที่ก่อนนี้เดียวที่เช็ดตะแถมไหมยังที่ก่อนนี้เส้นไหนไหมยังที่ก่อนนี้เดี๋ยวมาก็มีชิวไหมยังจะรอเฟซบุ๊กเท่าไหร่ไหมมีโอเรวันไหนบ้างมีโอเรวันมีอ่ะคุณจะนอนไว้เพื่อนเนี่ยอะไรอยู่ที่เช่นนี้เลยบ้างที่มันจะนอนไว้เพื่อนเนี่ยเนี่ยอะไรใช่ไหมไอ้กองนี้อยู่ที่เช่นนี้อ่ะวันไหนบ้างพี่ใหญ่ที่กองนี้ที่คุณจะนอนไว้เพื่อนเนี่ยสาดิวเช่นนี้เลยบ้างมาไม่มีใจเนี่ยตัวท้ายสวยร้านฮาลีดีเทลียาบาร์เนี่ยมีดีกองเลี้ยวพีที่ไหนจะอะไรบ้างพีนี่แถวไหน P E S T สุนัยกองเลี้ยวที่แบบสาญญาแบบเพื่อนเชียงสาดูลีเลี้ยวกองเลี้ยว
มาสเตอร์ชาไรบ้าพี่ว่าไงมาซีซูนักกองนิวคุณจะเอาไว้เปล่าเนี่ยยาบ้าดาวโพลิมาซีซูนักกองนิวฉันให้ได้บ้าโอ้ยถ้าตัวนี้ที่บอลนี้ผมมาไปถ้าตัวนี้หัวเรามาได้ชัดตัวยันชิเม่มาเวียนมาไปช่วยไว้มาวนน้อไว้แต่ก็รู้ที่มาปงมาแท้จริงส่วนเนี่ยไอ้มาซายี่แม่ส่วนเนี่ยฮีรุยาบาเลยถ้าส่วนเนี่ยที่กองนี้จำเพียบบ้างใช่ไหมที่ซาลีบ้างไอ้กองนี้อู้เพียบวีโร่ฮีรุยาบาเลยใช่ไหมไอ้กองนี้มันรู้จริงส่วนเนี่ยจำเพียบแม่ส่วนเนี่ยไอ้กองนี้ไหนบ้างยังไงที่เอาอะที่กูจะเอาไว้เป็นอะไรสารานี่อยู่เช่นไหนได้บ้างนึกเยอะว่าไปได้ชัดแท้ไหมส่วนนี้ที่ดีๆส่วนนี้ก่อนที่ฉันได้ปะมาไม่มีใจในตลาดยี่ไหมส่วนนี้มาสายยี่ไหมส่วนนี้ยี่ที่แบบนี้มาไม่ใช่เนี่ยแต่สาเหตุดูมีเรื่องชายโยยีมาด้วยเนี่ยมีใจดูยีบีออดมาสี่ดีเช็ดยันให้บีออกมาไหมถ้าตัวนี้ดีมาสาเหตุดูยีรีอะไรแต่ก็รู้สามยี่จีนคนนั้นรู้ปงลีดีอยู่ที่ชาลูรีดูแต่สายสามสามนี่ลงมาด้วยเนี่ยคนนั้นดีโซวีเทียวเองมาใช่ไหมไม่มีใจเนี่ยแต่รู้ที่มาปงลีดีอยู่แต่สายโซลีอะไรตอนนี้ในยอดที่มาปองนี้ดิวจะใช้ส่วนใหญ่มาเลยที่มาเพื่อนดิวมีมีจันเนี่ยจะรู้ปองนี้ดิวตัวนี้มาจะใช้ส่วนมาตัวนี้มีมีส่วนจันเนี่ยปองอะไรส่วนบินมาคอบินดิวจันไหนบ้างในยอดอยู่ไหนบ้างเพื่อนจะเอาดีเจนในยอดเช็ดยันทำไหมน้องไฟเนี่ยจะต่อไหมน้องไฟเนี่ยมาดีมาตัดสีจ้าบ้าน้องไฟเนี่ยมาไม่มีใจให้ดูปงนั่นนี่เนี่ยดูนี่ดิสีเยอะชาเลยบ้าบีวายสีไหนบ้าดูมีปงนั่นนี่ดิสีบีวายส่วนที่กองนี่ดิก็บีอยู่ไหมจันโอแล้วอันนี้ดีก็ไปยืดจันทร์เลยเพื่อทำแบบยังไงไหมยี่ห้อไอ้ที่ก่อนนี้แบบยังไงไหมยี่ห้อไอ้ที่สาลี่แบบยังไงไหมยี่ห้อไอ้ที่ก่อนนี้แบบใช้แบบยังไงไหมคุณจะเอาไว้แบบไหนในก่อนนี้อยู่ยังไงอยู่ไหมยี่ห้อไอ้ที่ก่อนนี้มาพี่เท่าไหร่ไหมพี่เท่าเยอะกองนี้เช่นในยอดมาช้าไหมยัยมาซีทุนในกองนี้ได้ไหมมาย้อนละไปมีมีจันดาราไม่มีจันที่ตัดลูกปงดันมีมีอุตสาหินสรุยาบาลมีมีจันตัดลูกมีแต่มาดีกองมีจันดีทุนเนี่ยช้าปงเลยซอเรโอเวเรโอเปียงวินโยชูเรยาบาเลทามาโมมิมิใช่ไหมมาเซบิดาปงลีเดียวมาดูมิวปงลีเดียวดูมิวเซบิดาปงลีเดียวเลยดูมิวเซบิดาปงลีเดียวเลยจันโอรุลีเทลุยาบาเลที่ของลีเดียเราไม่มีใจดูมิวมิวคิวบินลุยาบาเลก็ทำชีวะอุติการีอะทำมีมีเสียดายจ้ะแต
ถ้าเราไม่มีเส้นทางจะไม่มีเยาวเลยมาตรงนี้อะเราถ้าไม่มีเส้นทางจะปองดามิวมิวลี่ดีตัวเรียบอะไรผู้ชนะเราไปอะไรเนี่ยนี่ยังลงมาถึงเราต้องการจะนู่นอารมณ์เนี่ยสิมีจ้าบ้าสิชนะไปอยู่ดีใจเนี่ยได้เลยส่วนเราได้เชื่อสักใครเนี่ยอาบิจ้าบุตรทวีดอตองสุวรรณเนี่ย